큰 딸이랑 둘째 딸에게 너무 고맙고 사랑한다고 전해주고 싶습니다. 감사합니다. 아까 그... 왜요 왜요? 나도 안 받아. 왜요 왜요 왜요? 난 웃으면 뭔가 뭔가 문제가 생겼나 항상. 웃으시면. 네 따님의 사연처럼 아까 그런 말이 있었잖아요. 모든 부모님들의 자식을 향한 걱정. 저희 부모님도 마찬가지시니까요. 모든 부모님들이 다 똑같으실 것 같아요. 그래서 개인적으로 저도 그래요. 아이고 걱정 좀 그만하소. 뭘 이거 이 정도까지 걱정 안 해도 돼요. 이러면서 저도 투정 아닌 투정을 부릴 때도 있고 한데 다 잘 흘러갑니다. 걱정하지 마시고 걱정 좀 내려놔요. 걱정 좀 내려놔요. 이렇게 얘기를 많이 하는 편인데 마음을 담아서 신청하신 걱정마라요 그대를 한 소절 짧게 불러보도록 하겠습니다. 감사합니다. 그대여 아무 걱정하지 말아요 우리 함께 노래합시다 그대의 아픈 기억들 모두 그대여 그대 가슴에 깊이 묻어버리고 지나간 것은 지나간 대로 그런 의미가 있죠 떠난 네게 노래하세요 후회 없이 사랑해 노란 말이에요 새로운 꿈을 꾸겠다 말해요 감사합니다 아유 건반 박수 그럼 저의 꼊은 Torah